보건님들 안녕하세요. 생활의 다이 DIY입니다. 이번 영상엔 많이 시청해주신 플립4 케이블 교체 영상에서 궁금해하시는 부분을 좀 정리를 해서 한 번 더 알려드리고자 영상을 찍게 됐습니다. 우선 필요한 재료를 말씀드리면요. 보이시는 첫 번째 거 T7000이라는 이거는 글루, 본드입니다. 본드. 액정에다 붙이진 않고요. 여기 뒷판 부분이나 이쪽, 사이드 쪽, 그 다음에 화면을 잡아주는 이 몰딩 같은 거 사이드에 이거 붙일 때도 사용했습니다. 그리고 이거 같은 경우는 버릴 때 사용하는 도구고요. 이것은 얇은 플라스틱 카드인데 트럼프 카드나 이런 걸로 사용하셔도 됩니다. 벌린 다음에 이렇게 접착면을 살짝살짝 잘라주는 그런 용도로 씁니다. 같은 용도로 쓰는 거는 플라스틱 얇은 거가 있습니다. 이거는 뭐 사는 것보다는 흔히 구할 수 있는 파스 있죠? 붙이는 파스. 거기에 붙어있는 뭐 그런 플라스틱입니다. 이런 게 좀 강하지 않아서 접착제 이렇게 잘라 분해해주는 용도로는 좋습니다. 이건 좀 길어서 안에 보면 깊숙이 있는 그 부분을 살살 띄워주는 그런 역할을 합니다. 이렇게 생긴 것들은 액정 뭐 교체하거나 이럴 때 같이 주는 거예요. 뭐 따로 사는 거보다 팔기도 하지만 같이 껴주는 경우가 많습니다. 이런 것들. 이런 거는 커넥터 분리할 때 사용하고요. 딸깍. 그 다음에 부트 풀 때 사용하는 이건 좀 작은 사이즈로 수리용으로 구매를 한 겁니다. 핀셋. 그 다음에 이 칼 같은 경우는 우선 여기다가 알코올을 뿌린 다음에 시간을 어느 정도 갖고 기다린 다음에 사이에다 넣고 살살 올리면 틈이 벌어집니다. 그런 용도로 사용을 하고 있습니다. 이 뾱뾱이 같은 경우는 제가 지난 영상에서 액정을 분리할 때 붙여주고 알코올로 분해하는 영상이 있었습니다. 플립4 같은 경우는 위쪽에는 케이블이 없고 여기 밑에 하단 부분에 조심스럽게 제거를 해야 했습니다. 그래서 한번 카드나 이런 걸로 긁어내다가 손상 입어가지고 액정을 망가뜨린 적이 있었죠. 그래서 찾은 방법이 이 뾱뾱이를 붙여서 살살 들어 올리면서 알코올로만 떼는 방법을 보여드렸습니다. 지난 영상에서는 좀 큰 거를 사용했습니다. 좀 사이즈를 비교해도 좀 크죠? 근데 좀 이게 너무 강력해가지고 액정에 좀 또 무리가 갈 것 같긴 해서 작은 거. 이것도 액정 교체나 그런 부품을 살 때 같이 들어있는 그런 뾱뾱이입니다. 그 다음에 가장 중요한 이소프로필 알코올 99.9%짜리입니다. 많이들 궁금해 하시는데 이게 퍼센테이지가 낮은 거는 나중에 기판 같은데 녹이 생길 수 있는 확률이 좀 있어요. 그래서 최대한 100%에 가까운 알코올로 사용하시는 게 안전합니다. 마지막으로는 이거는 지금 액정용 양면 테이프입니다. 넓은 양면 테이프로 강력하게 붙여주는 것도 좋지만 저 같은 경우는 그냥 이렇게 얇은 걸로 조금만 붙여줘서 고정만 시키게끔 해주는 게 더 좋을 것 같습니다. 어차피 이 몰딩 같은 걸로 또 잡아주기도 하고요. 이유는 나중에 혹시 또 케이블이 망가져서 교체를 또 해야 된다. 그럴 때 제가 제거를 하기 쉽게 이렇게 만드는 게 훨씬 좋을 것 같아서 저는 얇은 걸로. 그리고 이거는 제가 깜빡하고 소개를 안 시켜드렸는데 이거는 여드름 터트리거나 짤 때 사용하는 겁니다. 이거는 알리에서 천원마트에서 구입을 했는데 원래는 이 제거용으로 산 건 아니고요. 사용 용도는 여기 옆에 보시면 어떤 클립 같은 게 있습니다. 이거를 빼시려면 걸어서 당겨주시면 빠집니다. 이건 집에 있어서 그냥 사용을 한 거예요. 뭐 기구를 쓰거나 할 때 이 액정에 데미지가 입을 것 같아서 사용해 봤는데 아주 좋은 것 같습니다. 자, 이렇게 필요한 거는 이 정도로 작업이 가능할 것 같습니다. 제가 당근에서 화면을 멀쩡한데 전원이 꺼지는 플립4를 또 구입을 했습니다. 충전선을 연결했을 때는 화면이 이렇게 들어옵니다. 전원을 눌러보면 화면도 잘 켜지고요.
이제 이 상태에서 케이블을 분리를 하면 꺼집니다. 그래서 이런 증상도 케이블을 교체하면 다시 정상적으로 바뀌는지 또는 다른 부분이 문제가 있는지 한번 확인해 보겠습니다. 자, 뒷판부터 분리를 할게요. 칼날도 일반 커터칼 날만 사용해도 됩니다. 너무 힘으로만 들어 올리려고 하지 마시고 이 테이프가 이 알콜로 녹아서 연해질 때까지 기다려주는 게 좋습니다. 이 끝부분이 살짝 더 들어갔습니다. 그쵸? 들어갔으면 날카롭지 않은 이 플라스틱 카드 이거를 살짝 넣어줍니다. 이걸 넣어줄 때도 너무 깊이 들어가면 케이블이 있는 곳은 다 끊어먹거나 망가지게 됩니다. 그래서 접착력이 있는 부분 한 1, 2mm 정도만 붙어 있거든요. 웬만하면 이제 중간에 있는 거 빼고는 이렇게 살짝만 넣어서 분리를 해줍니다. 분리를 해줄 때도 이렇게 알코올을 넣어서 계속 붙지 않게 해줍니다. 이런 것도 벌리고 있을 때 사용하면 좋습니다. 이거 같은 경우는 더 깊이 못 들어가게 이렇게 단이 있습니다. 단. 그래서 이 단만큼만 넣어줘도 안전하게 분리를 할 수 있습니다. 이 부분이 조금 이상해졌습니다. 지금 보니까 원래부터 좀 하얗게 있었는데 이중으로 지금 뜯어진 느낌이에요. 위쪽으로. 그러면 다시 위쪽으로 공략을 해주겠습니다. 도구를 여러 가지 이렇게 바꿔가서 편한 걸로 작업하시면 됩니다. 플리퍼 기준으로는 지금 뒤에는 케이블이 없어요. 연결된 케이블이 없기 때문에 뒷판 분리할 때는 그래도 좀 편하게 분리가 가능합니다. 자, 뒷판 분리 끝났고요. 그 다음에 이 전면부는 케이블이 있기 때문에 조금 신중하게 접근을 하셔야 됩니다. 우선 케이블 위치를 먼저 알려드릴게요.
지난 영상을 보시면 아시겠지만 제가 이 자리에서 또 한번 보여드리겠습니다. 자, 액정 날려먹은 다른 기종입니다. 여기 한 대 더 있어요. 제가 실수를 많이 해서 2대 날려먹었습니다. 자, 케이블 위치를 확인해 보면 이 아래쪽에 있습니다. 아래쪽에 케이블이 있죠. 그 다음에 여기 렌즈도 있어요. 이제 이쪽에 깊숙이 들어가지 마시고 똑같이 요 1mm에서 2mm 정도의 그 접착제만 떼어내시면 됩니다. 이걸 벌릴 때 깊숙이 끝까지 안 넣고 벌리시면 이 부분 아까처럼 이렇게 두 갈래로 갈라집니다. 지금 보면 이거 띄어서 붙이는 것도 이쁠 것 같긴 하네요. 투명으로 생각 한번 해보겠습니다. 살짝 아래쪽으로 하고, 자, 이 툴을 사용해서 여기 홈이 살짝 있습니다. 거기다 넣은 다음에 위로 제껴주면 없어집니다. 잊어버린 것 같아요. 찾았습니다. 그 다음 케이블을 제껴서 분해해 줍니다. 자, 이렇게 전면부 화면도 제거를 했습니다. 카메라 렌즈 보호, 이거는 테이프 같은 걸로 하셔도 되고요. 꼭 필요한 건 아닙니다. 근데 좀 카메라 먼지가 많이 들어갈 수 있으니까 해주시면 좋고요. 자, 이렇게 뒷면이 다 분해가 됐습니다. 이제 증상을 확인하기 위해서 바로 내부 액정을 분해하지 마시고요. 우선 케이블이 이상이 있는지 확인을 하신 다음에 진행을 하시는 게 좋습니다. 케이블은 이겁니다. 자, 밑에 케이블 한번 또 열어보겠습니다. 이건 무선 충전. 볼트가 색깔이 다른 게 있네요. 까만색. 요 세 번째가 까만색 볼트입니다. 스피커를 분리해 주고요. 자, 밑에 하단에 케이블 연결을 제거해 줍니다.
이 부분이 케이블 아래쪽 부분입니다. 다음에 중간 부분 케이블 이쪽, 자, 이렇게 연결 부위는 다 해제했습니다. 그러면 위쪽에 2개, 중간에 하나, 아래쪽에 하나. 자, 케이블을 확인해 보겠습니다. 이거는 알리에서 구입한 케이블인데 정품 중고가 왔어요. 새 제품이 오는 데가 있고 정품 중고가 오는 데가 있는데 아무래도 좀 찜찜해서 새 제품이 더 좋을 것 같습니다. 생각엔. 그럼 케이블 연결하기 전에 배터리 전원부터 좀 차단을 해주고 연결하겠습니다. 중간 부분 연결해 줬고요. 그 다음에 이것은 내부 액정 케이블입니다. 이걸 연결해 주고, 자, 전원을 한번 켜보겠습니다. 자, 전원을 켰더니 이제는 화면이 들어왔습니다. 충전선을 뽑으면 전원이 꺼지는 증상도 이 케이블 문제가 맞습니다. 그러면 가장 어려운 내부 액정 분해를 해보겠습니다. 자, 저도 마음이 좀 떨리기 때문에 심호흡 한번 하고 시작해 보겠습니다. 자, 우선 여기 베젤 있는 쪽도 알코올을 충분히 뿌려주시고요. 저 같은 경우는 손톱으로 베젤을 뜯는 그런 분들도 계신데, 저는 데미지를 최소화하기 위해서 이 얇은 플라스틱 이걸 이용해서 제거를 해주겠습니다. 그리고 여기 있는 부분 뭐라고 해야 되죠? 이름을 모르겠습니다. 요 쇠 걸쇠 같은 거는 이렇게 걸면 걸립니다. 이게 액정 부분, 모서리 부분이라 조금 예민할 수 있어서 이렇게 건 다음에 잘 당겨주시면 이렇게 빠집니다. 자, 반대쪽도 이렇게 걸어주시고 당겨주시면 빠집니다. 자, 이제 이 얇은 플라스틱으로 이쪽에 처음 시작하는 부분, 이 떠있는 부분을 넣어서 들어 올릴 거예요. 들어 올리다가 부러질 수 있습니다. 부러지면 알리에서 구입을 하시면 됩니다. 안 부러지는 게 제일 좋겠죠. 이거는 방법이 없습니다. 계속 공들여서 제거를 해주시면 됩니다. 지난번 영상에도 나와 있으니까 하고선 화면 넘기겠습니다.
이거 하시면서 화면 누르시거나 이런 거 조심하셔야 됩니다. 특히 이런 사이드. 벗겨낸 부분이 이 화면을 깨지게 만들 수가 있어서, 자, 한쪽 몰딩은 벗겼고요. 이건 다시 구입을 할 수 있으니까 그렇게 부러질까봐 조심스럽게 하지 마시고 좀 힘을 좀 가해서 올려주시면 됩니다. 자, 이제 액정이 남았는데, 자, 뒷면을 보시면 액정 위에는 케이블이 없습니다. 그다음에 밑에 쪽 이 하단 부분만 조심하시면 돼요. 자, 위에 액정을 벗겨 보겠습니다. 그리고 한 가지 더, 알코올을 넣어주고, 자, 이런 걸로 벗기실 때 이 넣는 깊이가 너무 얇게 들어가면 액정과 액정 사이에 들어갑니다. 그러니까 바닥에 닿아야 되는데 액정 중간에 들어가서 액정이 망가지는 경우도 있습니다. 자, 이런 플라스틱을 넣으실 때 자세히 보시면 은색이 있습니다. 은색 마지막 깃판 마지막이 은색입니다. 은색 더 안쪽으로 이렇게 넣어주셔야 됩니다. 자, 위에는 좀 안전하니까 이걸로 분리를 해주겠습니다. 참고로 저는 액정 이 밑으로 이 알코올을 좀 과도하게 부어줍니다. 왜냐면 이 밑으로 흘러 내려가면서 이 밑쪽에 있는 테이프까지 좀 연해지도록 하기 위해서 좀 과도하게 많이 붓고 있습니다. 그리고 이 옆쪽에서 이렇게 하는 것보다는 이 사이드를 보호하기 위해서 한쪽 열면 한쪽에서만 쭉쭉 깊게 열어주는 것도 좋은 방법인 것 같습니다. 자, 위에 접착은 다 뗀 것 같아요. 사이드 부분에 남은 접착제 때문에 아직 열리지 않은 것 같습니다. 이 부분과 이 부분 사이드 쪽에 접착제가 있는 걸로 알고 있거든요. 뾱뾱이는 이 밑에 쪽 할 때 사용을 하겠습니다. 미리부터 사용할 필요는 없을 것 같아요. 자, 이쪽 접착제 뗐으니까 열렸습니다. 이쪽도 자, 이쪽도 열린 것 같아요. 자, 이렇게 열렸습니다. 한쪽은 다 열렸고요. 하면 좀 느네요. 제가 처음에 할 때는 정말 오래 걸리고 불안해가지고 조심스러웠는데 이제 위치를 알고 나니까 조금 더 자연스럽게 빨라지는 것 같습니다.
자, 위치 한번 확인해 보시면, 자, 한 손톱마디 정도까지는 내려가셔도 됩니다. 그렇다고 딱 거기까지 내려가면 좀 위험하겠죠. 한 중간보다 살짝 위까지는 그냥 내려가도 됩니다. 이쪽 보시면 여기 끈끈이랑 이 양쪽에 있습니다. 이게 테이프. 자, 그리고 이렇게 들어가실 때 또 조심해야 될 게, 보시면 이쪽에 갈라져 있습니다. 갈라져서 잘못하다가 이 안쪽으로 들어가 버리면 액정 뭐 나가는 거죠. 그러니까 이것도 조심스럽게 들어가야 되니까 밑으로는 내려가지 않겠습니다. 옆으로 공략을 해서 빼줄게요. 자, 옆쪽으로 공략하기 위해서 또 알콜도 뿌려주시고요. 그 다음에 지금 여기 중간 부분에는 어떤 그 액정이 자리 잡을 수 있도록 가이드라인 같은 게 있습니다. 그래서 이렇게 들어가기에는 조금 번거로우니까 이쪽 중간 부분을 좀 공략을 하시는 게 좋을 것 같긴 해요. 가이드를 타고 여는 수밖에 없을 것 같습니다. 이 부분이 제일 안전한 것 같아요. 자, 옆쪽을 노려주겠습니다. 자, 옆쪽으로 해서 열렸으면 또 알코올을 듬뿍듬뿍 밑에 쪽으로 부어줍니다. 자, 우리는 이 부분만 조심하시면 됩니다. 그렇기 때문에 이것까지는 빠르게 분리를 할 수가 있습니다. 자, 여기서부터는 뾱뾱이를 사용을 해 보겠습니다. 세게 말고 짧게 짧게 가볍게 왔다 갔다만 계속 해주시면 됩니다. 살짝씩 떨어지고 있습니다. 그림자 때문에 잘 안 보이실 것 같은데 좀 보면 살짝 떨어지고 있습니다. 떨어질 것 같습니다. 천천히 당기고 있습니다.
분리가 됐습니다. 자, 마지막까지 긴장을 늦추지 않고 벗겨냈습니다. 보기에는 안전하게 잘 벗겨진 것 같습니다. 자, 그러면 한번 확인을 해봐야겠죠? 자, 깨진 데 없이 아주 잘 제거를 했습니다. 보면 멍든 데도 없고요. 깔끔하게 제거했습니다. 확실히 마지막에는 이 뾱뾱이로 하는 게 제일 안전하게 제거를 할 수 있는 방법인 것 같습니다. 터치도 잘 되고요. 이제 조립만 해주면 될 것 같습니다. 댓글 남겨주신 분이 계셨는데 테스트 해보다가 이런데 잘못 눌러가지고 뭐 금이 가거나 멍이 들거나 액정이 깨질 수 있는 확률이 있으니까 조심해서 테스트를 해보셔야 됩니다. 불안하시면 테스트는 그냥 케이블 교체하신 다음에 그냥 바로 연결을 하시는 게 훨씬 나을 수도 있을 것 같습니다. 여기 빨간색 실링 이것도 빼주셔야 됩니다. 자, 케이블을 뒤로 제낀 다음에 눌러서 넣어줍니다. 이쪽에 방수 처리가 되어 있어서 이것도 좀 제거를 좀 해주셔야 돼요. 그래야 케이블이 나옵니다. 이쪽 뺐고요. 반대편도 똑같이 위로 제낀 다음에
이렇게 빼주면 케이블이 빠졌습니다. 이게 빠지면서 지금 원래 일자였는데 여기 힌지 부분에 털 같은 게 나와가지고 일자가 되지 않습니다. 털 같은 거 먼지 유입되는 거 방지하는 게 있는데 그게 삐져나와서 약간 일자가 안 됐습니다. 이쪽에 지금 많이 튀어나왔네요. 보니까 분리를 해서 정리를 해줘야 될 것 같습니다. 그냥 뽑아줬습니다. 결국에는 풀렀습니다. 풀러서 붙여주겠습니다. 왜 붙여주려고 마음먹었냐면 먼지는 뭐 그렇다 쳐도 만약에 비 같은 거 맞으면 물이 바로 들어갈 것 같아서 그게 조금 불안해서 그냥 넣어주고 닫겠습니다. 저도 여기까지 분해한 거는 처음입니다. 힌지가 잘 안 접히시는 분들은 지금부터 시청하시면 될 것 같습니다. 먼지도 꽤 있네요. 이 부분이 지금 이 양면 테이프로 붙어 있는 건데 알코올이 닿으면서 떨어진 것 같아요. 저처럼 안 붙이고 그냥 떼버리면 편하게 힌지 수리를 할 수 있습니다. 대부분 유튜브에서 힌지 수리하는 거를 보면 대부분 이거를 다 떼버리더라고요. 떼면 펴지니까 간단하게 그렇게 수리를 하시는 것 같습니다.
힌지 뺀 김에 먼지가 있어서 좀 정리를 해주겠습니다. 일체로 잘 펴집니다. 힌지술이 이렇게 하시면 될 것 같아요. 자, 완성이 됐다면 이제 액정을 붙여야 되는데, 액정을 붙이실 때 정답은 아니지만 제 기준으로 말씀을 드리자면, 옆에 보시면 가이드라인이 좀 있거든요. 그거에 맞춰가지고 잘 껴주시면 됩니다. 그리고 한 번에 붙이면 움직일 수가 없으니까, 양면 테이프를 붙이고 난 상태에서 움직일 수가 없으니까 붙여놓기만 하고 양면 테이프 껍데기를 이 붙인 상태에서 한쪽씩 벗겨낸 다음에 붙이고, 그 다음에 반대쪽도 붙이고, 이런 식으로 작업을 하시면 될 것 같고요. 또 정확히 센터를 못 맞히시겠다 하시는 분들은 살짝, 어차피 액정이 기울어졌잖아요. 그래서 그만큼의 각도를 접은 상태에서 맞춰주는 겁니다. 그러면 가운데 접히는 부분도 어느 정도 센터를 맞출 수가 있고요. 그 다음에 그 상태에서 펴서 확인을 한번 하시고, 그러면 아무래도 붙이실 때 센터 맞추는 게 좀 쉬울 수도 있습니다. 이건 방법은 여러 가지이니까 천천히 센터 맞추셔서 붙이시기 바랍니다. 나머지는 몰딩 붙이시기 전에 액정용 이런 글루를 사이에다가 도포를 한 다음에 몰딩을 넣어서 결합을 해주시면 됩니다. 자, 중요한 거는 이 영상에서 최대한 말씀을 드렸습니다. 좀 더 뭔가 또 마지막까지 궁금한 게 있으시면 지난 영상 좀 참고하셔서 마무리 조립도까지 시청해 주시면 되겠습니다. 이번 영상 여기에서 마치겠습니다. 지금까지 시청해 주셔서 감사합니다. 생활의 나의 DIY였습니다.